안녕하세요 여러분. 저는 지금 광주에 가려고 터미널로 가고 있는 중이에요. 내일 친구들이랑 부안여행을 가기로 했는데 여수에서 부안을 가려면은 광주를 거쳐서 가거나 전주를 거쳐서 가야 하는데 그러려면은 내일 아침 5시에 일어나야 되거든요. 그래서 아싸리 오늘 광주에 가서 채원이 집에서 하룻밤 자고 그 다음날 채원이랑 같이 아침에 출발하려고 합니다. 채원이가 여기서 수안 1번 하고 순안 1번? 채원이 집에 도착해서 샤워하고 팩을 하고 있는 중입니다. 저번에 봤대요. 야 정혜와 하나 둘셋 격포 터미널에 도착했습니다. 와 세상이 여기 있다. 오케이. 이것도 많이 들어있다. 오늘의 하이라이트. 일단 이거는 수영할 때 4개만 살까? 그래도 되고. 저기 맥주도 있으니까. 맥주를 많이 사. 8개 사면 740원 할인이래. 우리 닮은 거 같았거든? 뭐 샀는데? 뭔? 92,000원 플랫, 92,000원. 저기 밑에. 야, 여기 걸어올수면 진짜 중간에 맥주 마셨다. 중간에 나 울었을 걸. 나도 울면서 맥주 마셨다. 따라다다따 따라다다다 우와 우와 야 수영장도 완전 좋은데? 뷰 오션뷰 아름다운다. 모두 하나를 지치네.
이제 잘 거예요. 잘 자요. 굿나잇. 와 정말. 야 완전 야, 그냥 모텔. 진짜 찐. 화려하다. 아 모르겠다. 여기 봤어요. 오다가. 아, 나 우산 뒤집 떴어. 아, 무섭다고? 안녕, 귀염이. 나 살짝 할 말을 잃었어. 야 근데 다행이다. 우리 들어와 있을 때 저래가지고. 먹어보세요. 우린 부세다. 비가 오든가 말든가. 산낙지. 해삼 도전. 맛있어. 맛있죠? 멍게. 어우, 고추 하나로 리플래시. 너왜 남았어? 짠. 2차 메뉴는 뿌레. 약간 녹아야 되거든요. 짠. 짠. 야, 다 여기서 먹네. 대박. 여기 있던 멍게 넣었었잖아. 그걸 먹었는데 오, 비려. Put your hands up! Put your hands up! Put your hands up! Put your hands up! 분이야. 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 니쿤 힘도 못 쓰겠다. 콩나물 해장국. 채원이가 고춧가루 또 받아왔어요. 고춧가루를 타볼게요. 일단 이 정도만. 차선의 선택이었지만 나름 괜찮았다. 그렇다. 또 구매하는 중.
라떼하고 초코 라떼하고 자색 고구마 라떼. 오, 악마 초코 케이크. 요즘 어디 봤잖아. 오늘 말하는 말을 대화가 필요하신 고객은 고객과 신호를 이용해 주십시오. 골반이 맞추는 것과 상의 계좌를